హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం వీటిని చూస్తున్నాం కదా, లవ్ బర్డ్స్. ఇదంతా చాలా డేస్ అయింది క్లీన్ చేసి. ఇది క్లీన్ చేద్దాం అనుకుంటున్నాను, అలాగే మీకు బర్డ్స్ కూడా చూపిద్దాం అనుకుంటున్నాను. మా ఇంట్లో ఇవి ఒక 9 months నుంచి ఉంటున్నాయి. 9 months బ్యాక్ తెచ్చుకున్నాము. అలాగే ఒక 7 months బ్యాక్ మేము ఫిష్లు కూడా తెచ్చుకున్నాము, ఫిష్ ట్యాంక్. అది కూడా ఈసారి చూపిస్తాను. ప్రజెంట్ అయితే ఇది చూపిస్తున్నాను, చూడండి ఫ్రెండ్స్. నేను ప్రతిసారి ఎలా క్లీన్ చేస్తానో మీకు కూడా చూపిస్తాను, చూడండి. ఫస్ట్ అయితే ఇదంతా తీసేస్తాను, ఇదంతా డస్ట్ అంతా తీసేసి ఒక దాంట్లో వేసి చూడండి ఫ్రెండ్స్, ఇలా మొత్తం వేసేసుకున్నాను. చూడండి ఫ్రెండ్స్, ఇదంతా దాంట్లో వేసేసాను. తర్వాత మనం ఈ బర్డ్స్ని తీసుకున్నాము, కింద పెడతాము. కింద పెట్టి అప్పుడు క్లీన్ చేద్దాం. చూడండి ఫ్రెండ్స్, అవి ఎంత భయపడుతున్నాయో. నేను ఫస్ట్ 4 birds తెచ్చాను ఫ్రెండ్స్. 4 birds తెచ్చాము. 3 white, 1 green. ఫస్ట్ అప్పుడు తెచ్చినప్పుడేమో ఒక 5 months అలా ఉన్నాయి. అవి గ్రీన్ ఒకటి, వైట్ ఒకటి వెళ్ళిపోయాయి. తర్వాత మళ్ళీ మేము గ్రీన్, బ్లూ తెచ్చాము. నేను వాటికి పాట్స్ కానీ పెడితే అవి ఎగ్స్ పెడతాయి. నేను పాట్స్ పెట్టలేదు, లేదంటే అవి ఎగ్స్ పెట్టండి. సైజు ఇంకా ఇంతే ఉంటాయి లవ్ బర్డ్స్, ఇంకా పెరగవు. చూడండి, ఈ ఫుడ్ అయితే రోజు మారుస్తాము. వెజిటబుల్స్లో కూడా క్యారెట్, ఇంకా ఏమన్నా ఆకుకూరలు ఉంటాయి కదా, పాలకూర అట్లాంటివి అవన్నీ తింటాయి ఫ్రెండ్స్. అవి చూడండి తింటాయి. అవి చూడండి, మార్నింగ్ పెట్టాను. ఇంకా ఫ్రూట్స్ అయితే యాపిల్ తింటాయి, గోవా. ఇది కూడా క్లీన్ చేసుకోవాలి కిందంతా. చూడండి ఫ్రెండ్స్, నేనైతే ఒక కవర్ ఉంటే దాంట్లో క్లీన్ చేస్తున్నాను. చూడండి, ఇంకా దీంట్లో ఇప్పుడు మనం ఒక పేపర్ వేసుకున్నాము. తర్వాత ఈ వాటర్ కూడా క్లీన్ చేయాలి, డైటీగా అయిపోయింది. ఈ గ్రైన్స్ కూడా మేము అప్పుడప్పుడు మారుస్తుంటాము, అంటే ఒకే టైప్ అయితే వాటికి కూడా బోర్ కొడుతుంది కదా, అందుకని ఒక్కొక్కసారి ఒక్కొక్క గ్రైన్స్ చేస్తాము. చూడండి, ఇప్పుడైతే మనం పేపర్ వేసేసుకున్నాము, వైట్ పేపర్స్ వేసుకున్నాము. నెక్స్ట్ ఇది ఇంకా పెట్టుకుంటున్నాను కింద, నాకు ఎక్కడైతే తీసామో అక్కడే. చూడండి, ఇప్పుడు కొంచెం క్లీన్గా ఉంది కదా, ఇంకా మరీ డర్టీగా ఉంది. ఇప్పుడు మనం ఉయ్యాల ఇవ్వ తీద్దాము. భలే ఊగుతాయండి ఈ ఉయ్యాలు అయితే సూపర్. చూడండి ఫ్రెండ్స్, ఎంత పడుతున్నాయి పాప. ఉయ్యాలు తీసుకొని పైన పెడతాను. ఊడిపేస్తాయి, ఎప్పుడు చూసినా ఊడిపేస్తాయి. చూడండి, చూడండి కదా. చూడండి ఫ్రెండ్స్, గ్రీన్ అయితే బాగుంటుంది కలర్. ఆ బ్లూ ఊగుతుంది చూడండి.
ఉయ్యాలు ఊగుతూ ఉంది. చూడండి ఫ్రెండ్స్, వీలైనంత వరకు దగ్గరగానే చూపిస్తున్నాను. చాలా నచ్చిందండి, అందుకే తీసుకున్నాను. లోపలికి పెట్టానండి మీకోసం ఫోన్ నేను. ఫస్ట్ అయితే నేను వేరే బోన్ తీసుకున్నాను. వాళ్ళు ఇవ్వడము బర్డ్స్తో పాటు ఒక బోన్ ఇచ్చేయండి. నేను మళ్ళీ ఇంకో బోన్ తీసుకున్నాను. ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను. ఇది ఒక 700 అలా పడింది. బాగుంది కదా, చూడండి. తర్వాత మళ్ళీ ఈ క్యారెట్ కూడా తీసే క్యారెట్ ఒకటి పెడతాను. దాన్ని రెస్టారెంట్ అంత పడేస్తాను. క్యారెట్ ఒకటి పెడుతున్నాను. ఇప్పుడు పెట్టాను క్యారెట్. తీసుకొని వెళ్ళిపోతానండి. క్యారెట్ పెట్టాను. ఇంకా వాటర్ ఒక్కటి పెట్టాలి, క్లీన్ చేసి ఫ్రెష్ వాటర్ పెడతాం. చూడండి ఫ్రెండ్స్, వాటర్ అయితే అది క్లీన్ చేసేసి వాటర్ అయితే తెచ్చేసాను. చూడండి, ఇంకా వాటర్ కూడా పెడతాం. ఇది లోపలికి ఫ్రెండ్స్. అంతే ఫ్రెండ్స్, చూడండి బాగుంది కదా. చూడండి ఫ్రెండ్స్, ఎంత క్యూట్గా ఉన్నాయో. నాకైతే చాలా ఇష్టం వీటితో టైం స్పెండ్ చేయడం అంటే. ఇంకా మనం ఇది తీసి పైన పెట్టేద్దాం. ఒక అట్టపెట్టి పెట్టి దాని మీద పెట్టున్నాను. చూడండి, అట్టు పెట్టి దాని మీద పెట్టున్నాను. నా బెడ్రూమ్లోనే పెట్టుకుంటాను బర్డ్స్. బయట అయితే కోతులు వస్తాయండి, ఎండ కూడా ఎక్కువగా ఉంటుంది కదా, బయట ఎందుకు లేదు, మేము బెడ్రూమ్లో పెట్టుకుంటాం. ఫ్రెండ్స్, ఎంత బాగుంది. లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. అలాగే సబ్స్క్రైబ్ కూడా చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.